ރައީސް މިއަދު ރޮމުން އަޅުގަނޑު ދިޔާނާ ވަރިކޮށް މިއައީ. ރައީސް އެނގޭ ނޫންތޯ އަޅުގަނޑު އަނބިމީހާ އަޅުގަނޑު ވަރިވެއްޖެ. މި މަޖިލީހުގެ 22 އަހަރު އިނާމްތޯ އެއީ ރައީސް. މިއަދު ދިޔާނާ ވަރިކޮށްފަ އަޅުގަނޑު މިތަނަށް މިއައީ. ހިތަށް ތަދުވެއްޖެތާ އަޅުގަނޑުގެވެސް. ރައްޔިތުންގެ މަޖިލީހުގެ 22 އަހަރު މަގޭ އަންހެނުންތައް ދާންވީ ރައީސް. ރާއްޖޭގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވާނަން، އަޅުގަނޑުމެންގެ ޒަވާޖީ ހަޔާތުގެ ވާހަކަ މި މަޖިލީހުގަ ދައްކާކަށް އަޅުގަނޑު ނުފެނޭ. އަޅުގަނޑުގެ ހިތަށް ތަދުވީމަ އެވާހަކަ ދަންނަވާލީ. 22 އަހަރު ވެފަ. ދެން.